านได้ยินแต่เพียงซื่อ กับเสียงปอยฟังอ่อนแอ คักละแม่ยามเพิ่นฟัง นั่งนอนกะเปิดไว้ แล้วฟังองค์ใดก็บ่คือ พิมพาน้อย เสียงโอยโอยไปแล้ว ละยามวาทาวาทศิลป์ บทแสดงออกท่าดูเอา นะ บ่แม่นลำ ละบ่มีไผสิคือซ้ำ ทำนองอ่อนในหูคอ ละมาละหนอมาพันผู้ ผู้ลบมือให้เซาไว้ ละผู้อยู่ไกลแซวแซวเว้า ฟังให้เบาลงจากหน่อย ละหันมาฟังพิมพาน้อย สิค่อยเว้าให้ม่วนใจ นะ แม่ออกบ้านดอนหัน โพธิ์ทองเอ้ย ยับเข้ามาใกล้ๆ ไผอยากเบิ่งโตเป็นๆ เด้อ ละไผอยากเห็น ไผอยากพบ ให้ด่วนมาทางในพี่ ละไว้ไว้ตี อย่ารอ ตา ไว้ไว้นะ ไว้ไว้แน่ เข้ามาเลยเด้อ พ่อแม่นั่งตรงกลางเลย พ่อนะ มาดูนะ อย่าหาลืม นี่ละพิมพาน้อย อีคนสาอยู่จน จนว่าเทศน์ม่วนดาวเหลือหลาย ละมาละเด้อคุณยาย นักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อ พ่อแม่แก้ว ยับเข้ามา มาล้อมนำ ละมาทะเม มารับฟัง ละนางเบิ่งหน้าอยู่ใกล้ๆ สมใจท่าน ว่าอยากเจอนั่นเถาะนา แม่นบ่อยู่ โอ้ย มาน้องมาแนงบัก คือลงจังซั่นแม่ร้อย พาลูกชายเจ้าคือลงจังซั่นไปนี่นี่ เป็นลูกหมดบ้านหมดเมืองกันเด้ออีแม่เด้อ เอสา จันตนะจุณเณนะ ตุมเห สุมาคตา ตุมหา ทิฏฐัสสะ พุทธัสสะ มาตา เหตุสัง อนาคเตติ อตีเต กาเล ในอดีตนา ในอดีตกาลครั้งพระจอมธรรมวิปัสสี บังเกิดมีในโลกานคราเมืองหนึ่งนั้นชื่อปันธุมดี มีพระราชาชื่อปันธุมราช มีสองนาฏราชบุตรีครองบุรี เป็นสง่าชาวเมืองเขาส่งขึ้นมาซึ่งแก่นจันทน์กับดอกไม้ทองของสุวรรณคาม เพื่อไปบูชา ทำดอกไม้ทองของบูชา ปันธุมราชมอบให้นาฏราชบุตรี ไปบูชาพระวิปัสสีพระพุทธเจ้า คนพี่เล่าปรารถนาเป็นมารดาของพระองค์ ส่วนคนเล็กตั้งมโนปรารถนาขอให้ลายบุปผาเกิดหมู่รักอย่าให้สูญ ครั้นสิ้นมูลปณิธีหนีไปได้นานครั้ง คนเล็กนั้นเกิดทันศาสนาพระกัสสปะ ได้ฟังจบปัตตานุโมลายลักษณะปรากฏอยู่ชื่ออุรัญชการาชกุมารี ส่วนคนพี่ไม่ได้ดีถึงเพียงนั้นเรียกตามชั้นสุธรรมา ได้บังเกิดในชั้นฟ้าเป็นภรรยาของพระอินทร์ พระมุนินทร์ทรงนามให้เรียกไว้ผุสดีกัลยาณีอันสูงศักดิ์อมรินทร์ลักษณ์เหมือนในเนตรอยู่ในเขตดาวดึงส์ถึงช้านาน เมื่อพระนางจะสิ้นพระชนม์ก็เกิดบุพนิมิตห้าประการแก่พระยมมาร พระอมรินทร์จะให้ผุสดีจุติจากเมืองสวรรค์ไปบังเกิดในเมืองมนุษย์สาโลกก็มีนักการะครั้งนั้น มุย โอ้ คล้องเอ้ย เอิ้นเอาหมู่นี่เด้อคล้อง คล้องเอ้ย เอิ้นเอาหมู่ไปตีนี่เด้อ เขาเจ้าก็เอามาตั้งไว้นี่ มีศรัทธา เขาเจ้าก็เอามาตั้งไว้ใกล้ๆ อีแม่นี่ ต่อ เอามาตั้งไว้เปีย ไป อาตมาภาพได้รับแล้วซึ่งยาจนกรรม คำสมมติสมัญญาฉันทานุมาตจากตัวของตนเองให้รับหน้าที่ สัพ ขอบคุณครับ สาธุ ให้ได้บุญหลายๆ ได้บ่เด้อ บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป จับเอาเนื้อในใจความว่า สักโก เทวราชา อมรินทร์อินทาธิราช ผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ ได้ทราบถึงบุพนิมิตของแม่แก่นจันทร์ว่าเธอนั้นจะจุติจากสวรรค์ไปเมืองคน เมื่อพระองค์ได้ทราบตามอนุสรณ์ จึงชักชวนเอาเยาวมานดวงกมลเข้าไปยลบุปผานานาพันธ์ ครั้นพระนางผุชดีได้เชยชมมวลหมู่ดอกไม้ทิพย์ในนันทวโนทยานเป็นที่เรียบร้อยแล้ว ก็บรรทมหลับในแท่นทิพย์นั้น ครั้นตื่นมา พระองค์อมรินทร์อินทาธิราชเจ้า จึงสนทนากับพระน้องนางเธอออกไปว่า ผุชดีเอ๋ย เจ้าอย่าเผลอประมาทนะ นางจะละจากวิมานทองทั้งข้าวของอันโสภาวาสนาเธอสิ้นแล้ว อย่าสอดแคล้วโศกา นางพระยาต้องการพรประการใด ขอให้แจ้งกับพระพี่เถิดพระน้องนาง ว่าจังใดน้อ พระเจ้าข้า 10 ปีหลัง 20 ปีหลัง บ่เห็นขวงมายามมัง เขาขึ้นเล้าจังเห็นเจ้าเทื่อเดียว ตั้งแต่ว่าน้องนางเป็นมเหสี เป็นเมียของพ่ออินทร์มาอยู่นี่ก็หลายฟ้าหลายปีแล้ว คือบ่เคยเห็นเสด็จพี่เว้าจังซี่กับพระน้องนางจักเทื่อ พระเจ้าข้า อ้าว ก็บ่เว้าแล้ว บ่ทันฮอดวางเว้าเนาะ เอ้า ตอนนี้ฮอดวางเว้าก็สิเว้านั่นตั๋วพระน้องนาง มันเป็นจังใดก็พระเจ้าข้าเสด็จพี่ คือว่าตอนนี้บุญของเจ้าที่สะสมมา คราวเป็นคนมันได้เบิดลงแล้ว เจ้าสิได้ไปเกิดในเมืองมนุษย์สาโลก เพื่อสร้างบุญใหม่กว่า คันจังซั่นนี่ขอถามแด่พระเจ้าข้า ถามหยัง อยู่เทิงชั้นดุสิตนี่ ผู้ใดมีบุญหลายกว่าหมู่พระเจ้าข้า อ้าว ก็เสด็จพี่นี่แหละ อีหล่าเป็นหยังกับเสด็จพี่เจ้าข้า เป็นเมีย คันจังซั่นฮักอีหล่าบ่ อ้าว ผู้ใดบ่ฮักเมียมีแต่เฒ่าทายกเท่านั้นตั๊ว ว่าจะไปบอกเพิ่นเด้อพระเจ้าข้า คันว่าฮักอีหล่า คันว่าเสด็จพี่มีบุญหลายกว่าหมู่ คันว่าบุญอีหล่าหมดแล้ว ก็แบ่งมาอีหล่าครึ่งหนึ่ง หังเสด็จพี่ครึ่งหนึ่ง ไว้จะตายพร้อมกันก็ได้เด้อพระเจ้าข้า ผุชดีเอ้ย เพิ่นว่าบุญบุญนี่บ่มีแนวปันแจก มันบ่แยกครึ่งได้ คือจั่งไม้ผ่ากลางนางเอ้ย จ้า บุญนี่ผู้ใดทำผู้นั้นได้ ชื่อแม่หยังนี่ ชื่อแม่หยัง ผู้ใด ชื่อแม่หยัง เฮ็ดผู้นั้นก็จึงเอา ชื่อหยัง บ่แม่นแนวสิปันสิแบ่งกันได้ดอกน้องนางเอ้ย บุญพี่ก็ส่วนของพี่ บุญน้องก็ส่วนของน้อง คันของไผเบิดก็ต้องลงไปเฮ็ดเอาสร้างเอาใหม่เท่านั้นตั๊ว ว่าจังใดก็ขอบ่ได้ ปันให้บ่ได้ แบ่งบ่ได้ ขอแนวอื่นแบ่งได้ปันได้ แต่ขอบุญนี่ปันให้บ่ได้ดอกผุชดีเอ้ย คันจังซั่นพระน้องนางขอของดับของดีไปประดับเนื้อ ไปประดับกาย ไปประดับบารมี บัดเมือบ้านเมืองคนได้บ่พระเจ้าข้า อยากได้ของดี จ้า สิยากอีหยัง ลงไปนี่พี่สิส่งไปเกิดดอก อยู่ทางพุ้น ทางใดพระเจ้าข้า วัดมหันต์ห้าราม คุณหลวงพ่อพระครู เพิ่นมีของดีเต็มกุฏิอยู่ ต้องขอเอาโลดพระน้อง อีหยังพระเจ้าข้า ของดี ของดีอีหยังพระเจ้าข้า มันหลวงพ่อพระครูน่ะ บ่อึดบ่อยากเต็มกุฏิเอาอยู่ อันของดีแบบนั้นพระน้องนางบ่อยากได้ดอกพระเจ้าพี่ มันหยิบ มันจับ มันสูน มันหาย ไฟไหม้ก็ได้ น้ำท่วมก็ได้ คนลักก็ได้ สิ่งที่อีหล่าสิขอนี่ น้ำท่วมก็บ่ได้ ไฟไหม้ก็บ่ได้ คนลักก็บ่ได้พระเจ้าข้า น้ำท่วมบ่ได้ จ้า เรือเท่านั้นแล้ว โอ้ย บ่แม่นพระเจ้าข้า ดีกว่านั้นอีกเสด็จพี่ เอาหยังซั่น พรทิพย์ 10 ประการ พร จ้า โอ้ย นั่นแหละแฮงบ่อึดบ่อยากมา อยู่ไสจ้า อยู่ในเซเว่น ว้าย บ่แม่นพรแนวทาหน้าหมู่นั้นพระเจ้าข้า เอาพรนี่ พรอันนี้หยิบต้องบ่ได้ จับบ่ได้ พระเจ้าค่ะ หัว พรทิพย์ 10 ข้อ โอ้ พรทิพย์ จ้า โอ้โห เฮ้ย แต่ว่ามันพรท่าหนา โอ้ย พรท่าหนาอยู่เซเว่น มันสิหยุดอยากอยู่ แมคโครโลตัสสิหยุดอยากอยู่ พระเจ้าค่ะ เว้าเรื่องพรทิพย์นี่ เจ้าอยากได้ประการใดแน่ เฮาว่าสู่พี่ชายฟังเบิ่ง เพิ่นรู้ คันอันใดพอให้ลงไปนำพร้อม ก็สิมอบลงให้ไปนำ คันอันใดว่ายังบ่ฮอดบางบ่ฮอดคราว พี่ก็สิโยกไว้ คันบาดว่ามันฮอดบางฮอดคราวแล้วสิทุ่มลงไปให้เบิดเสี้ยงเลยว่านะ คันจั่งซั้นฟังเด้อพระเจ้าค่ะ ป้าน้องนางสิเว้าสู่ฟัง มาเด้อ พ่อใหญ่แม่ใหญ่บ้านดอนหัน คุ้มโพธิ์ทองของเฮา ผู้ใดอยากมาขอพรทิพย์ 10 ประการกับพระนางผุสดี สิบ่ได้อึดบ่ได้อยาก ผู้ใดเจ็บผู้ใดเป็น ก็สิได้ส่วง ก็สิได้เซา มาต่ออายุ มาต่อบารมีนำกันเด้อผู้ข้าเด้อ อีพ่ออีแม่บ้านเฮาก็ได้ แล้วบัดนี้ อย่าฟ้าวหงอยดอกเหง้าง่วง ชนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย ละไผฟังเทศน์นั่งอยู่นอน สิได้เกิดเป็นนกเขาโบราณเฒ่าเพิ่นว่ามา ละไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนกมูสาริกา เอียงก็ได้แต่เถียงกันเบิด ตึงกูกู ตึงกูไออยู่กลางลาว ละแม่น้อยเอ๋ย แม่ลอยเอ๋ย ละไผฟังเทศน์มหาชาติ วัดของเฮามื้อนี้ นั่งเก้าอี้ นั่งตังเกะ นั่งเคี้ยวหมาก นั่งเว้ากัน สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ๋ย ละเชิญศรัทธาทุกท่านนา ถ้าอยากให้ฟังดี ละเชิญเจ้าจุกเอาใบแดงๆ เขียวๆ เหรียญ 10 เหรียญ 5 เหรียญบาท เหรียญสลึงเอาเหมิด ตื่มแถมไปนำเรื่อย ไผมาตื่มก็สิได้หัวมันแก้ว ผู้ใดบ่มาก็นั่งเงียบโซโลอยู่หั่นล่ะแม่ใหญ่เอ๋ยนะ ละในตอนนี้ กล่าวถึงบุษรีเหง้า เหง้าพระไทย ดอกทรงโศก โลกสวรรค์บ่เที่ยงมั่น สิหันคู่ว่าสุดีนะ ก่อนพระนางสิสิ้นชีวาชีพตักใส จึงทูลไขขอพรอ่อนมโนดอกโสเบา มาจุกำนั้นเล่า ถึงเอาเขาเขาเล่า ทั้งวังต่างเต็มเปล่าเปล่า กราบบาทเวินที่ราชเจ้าสามครั้งนั่งประนมนะ โอ้ยเนาะพี่ ถ้าหากนางสิบ่งม ชีวาชีพตักใส จึงทูลไขขอพรก่อนมโนโสเบา มาจุกำดอกนั้นเล่า ถึงเขาเขาเขาเล่า ต้องวางร่างทิ่มเปล่าเปล่า กราบบาทเวินที่ราชเจ้าอันสามครั้ง นั่งประนมนะ ละข้อที่หนึ่ง ละยามข้าไปเกิดกำ ละในตอนนี้ยามข้าไปเกิดในโลก โลกที่มนุษย์โลกโจกฟ้า พระลาล้นในเหลี่ยมบางนะ ขอให้นางได้อยู่ยัง ขันนั่งแท่นบัลลังก์ทอง ละปกคนครองทั้งเมือง บ่เอาพัดลมดอกหลวงพ่อ ขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ เอาไปให้แม่ออกโลดกะหน่อย หลวงพ่อเพิ่นกะห่วงพระ ห่วงพระแม่ใหญ่ ย้านข้อยตายอยู่เทิงธรรมาสน์แม่ใหญ่เอ้ย ขอบคุณเด้อ พวกผู้ข้ามีโตซอยอยู่ พัดลมน้อยอยู่กะหน่อยนะ ละในตอนนี้ ราชินีนางไทย ขันหวังในกันได้อยู่ ข้อสอง เพ้อขาดหก คือคิ้วให้โกงงาม จ อันดัง คนสมัยนี้ ปานอนุสรณ์ที่ของนายพรานดอกดุยดังอาสยา ดอกคือความหวังของพระนางอยากได้ประทานให้เจ้าดังหมายนะ แล้วก็สามนะ จับผู้เนตรเบื้องซ้ายตลอดไปดอกทั้งขวา กะอย่าได้มัวมุมฟัง คันซ่อนกลางจับกำ บ่อนใดดำให้ดำปี้ คันสีลิ้นคันดวงยอด บ่อนขาวปอดให้ดำดำ ผู้ชายเจ้าดักว่า ให้ผู้ชายได้ร้องโอ้ โอ้ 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 แม่ตาหวาน ขอสีน้ำลงพัน กะดังสวรรค์อยู่เทิงฟ้า ลาวพุทธดีดอกคือต่อ ประสงค์เอาเอิ้นให้กองพุทธดี แปลว่าน้ำที่ถูกต้อง อย่าลืมน้องผู้ห่างไกล และในตอนนี้ พอหานั้นยังกะได้ลูกน้อย คนใหญ่ให้เป็นชาย หมายว่ามีสมภารขันพานเมืองดอกแห่งลา ราชาโลกาได้มาพึ่งบารมี ลูกมิ่งทศพิธราเหนือ ลาทางกษัตริย์กังเกณฑ์ให้เลิกเป็นดอกสาไก่นะ แล้วพอหกนั้นยังกะได้ลูกน้อย ทรงอังปะอันคน ละบุตรนอนนึงอันกะอย่าได้นุ่นเอียนเอียน เห็นแต่คนชาวบ้าน คันกุมาร คันปองไปละพุทธดีลงไป อย่าได้เป็นจังสัน สวรรค์ฟ้าว่าประทานเด้อ แล้วขอเจ็ดพันพิบาล พิบาลโลกยานทวีดูล ก็มีแต่คนนมยาน นมยาน นมยานยาน ยานยาน ยานยาน ยาน เป็นตาย่านคักนี่เนาะ แม่ใหญ่เนาะ ละมีแต่คนนมยานกันดัง หุงกาแฟห้าง สำหรับนางให้เต็มตึง ปานจุมอ้องของลังแก้วไปแล้วก็คือกัน คำว่ายานอย่าพบพ่อ ผู้ใส่ย่อกะอย่าเสีย ละขอแปดนั่นเกศาศิลป์ ผมปอดดำสลวย งามสลวยมวย รอดกะอ่อนละมุนเอาให้ อย่าแดงไปยิกหน้า ชะลามาก็คือเก่า งอกมาเสียงกะอย่าเว้า คันเอาน้ำคันเปียกปูนนะ ละขอเก้าเข้าสู่รุ่น สู่แก่ชะลาการไก่สังขารชวีวัน ขันดังสวรรค์อยู่เทิงฟ้านะ แล้วก็สิปัญญาตาให้แหลมคมสมส่วน รู้จักผลสำนวน บรรเทาทุกข์ผู้ผูกโศก ดอกอาโปให้ปลอดภัย นิติตังขอเศร้าไว้ ขอพรไทยน้องขอดี แล้วโปรดปานี ดอกอีน้อง บ้านลุงหองมาลุนโห นี่น้อง ว่าจังใดน้อ พระเจ้าข้าเสด็จพี่ เป็นตาคือเป็นตาได้นำบ่ ไปก่อน จะมาผูกน้ำหลัง ให้ผู้ข้าเทศน์ก่อน ยามเพิ่นบ่จับไม้ จังได๋ผูกแขนนำเพิ่นได้อีแม่เด้อ ว่าจังใดบ่พ่อน้องนะ เนี่ย จังซั่นแล้วก็พาผูกแขนแต่ให้สาวสนมนมในอยู่หั่นล่ะ มันก็บ่ได้ยินที่พ่อน้องนางเว้าแล้วพระเจ้าค่ะ ขอหยังก่อ อันคือได้ยินว่าอันย่านย่านบ่ อันบ่ให้นมย่านย่าน ย่านย่านคือดังถุงกาแฟห้าง คือจังบ่ออกแม่ออก อันบ้านดอนอันนี่แม่พระเจ้าค่ะ ย่านลูกดูด ย่านลูกทื่นพระเจ้าค่ะ เอา นมย่านนั่นตัว มันดีพ่อน้องนางเอ้ย มันดีจังใดพระเจ้าค่ะเสด็จพี่ เอ้า หาไปอยู่หัวไฮ่ไปนา ยามอยากงีบหลับอยากพักยามกลางเว็น บ่ได้เอาหมอนไปนอนหน้านำ ก็ควบเอานมมาห้องหมุนโลดซั่นตั ว โอ้ย มาบอกเป็นแต่ยังไง มาบอกเป็นแต่ยังไง แม่น้อยเด้อพระเจ้าค่ะ ก็แม่นนั่นตั ว บ่เอาเนี่ย ไปทางซ้ายก็ให้เจ้าของหมุน ดึกไปทางขวาก็ให้ผัวหมุนซั่นตั ว โอ้ย ก็ดีกว่านั้น มาเว้าเป็นตาบ่ใหญ่ มคทายกอยากได้เมียนมยานเนาะ บัดนี้นี่ แบบนั้นบ่เอาดอกพระเจ้าค่ะ นี่ บ่เอา บ่เอาพระเจ้าค่ะ โอ้ย แม่นสิมีลูกจักเก้าคน 10 คน ลูกเดินลูกทื่น ก็อย่าได้มียานพระเจ้าค่ะ ให้คือจั่งจูงท้องจูงท้องแม่พระเจ้าค่ะ ท่าน ขออันนึงน่ะ จ้ะ ที่คือได้เงียบนี่คือฟังว่า ว่า โค้งโค้งโลกพะนะมัน ให้คิ้วโก่งโก่งพระเจ้าค่ะ คือจั่งคันธนูล่ะพระเจ้าพี่ เอาหยังสำคัญกว่าลูกมันน้อย คือสิเอาจั่งใดพระเจ้าค่ะ เอาซ้ำสะพานแขวนไว้แถวพระรามสอง ว้าย มันเป็นตาย้านเด้อพระเจ้าค่ะ ซ้ำสะพานแขวนอยู่สะพานกล้วยวันนี้แหม มันอยู่มา 3 กิโลวันนี้พระเจ้าค่ะ บ่เอานี่แน่ โอ้ย แบบนั้นบ่เอาพระเจ้าค่ะ เพิ่นสิว่า อันเมียพระราชา คิ้วโก่งคันธนู ปันสะพานแขวนสะพานกล้วย บ่เอาพระเจ้าค่ะ แบบนั้นบ่เอา เอาพองามๆ เลย จ้า นั่นแล้ว เด็กพี่เห็นตั้งแต่เขาโกง เห็นว่าอีหลังหลงมันโกงคักโกงแน่ โอ้ย อันนั้นเขาโกงได้เงินเด้อพระเจ้าค่ะ เขาโกงเงินล้านเงินแสนนี่แหละพระเจ้าพี่ บ่อยากโกงคือเขา บ่ แบบนั้นบ่เอาพระเจ้าค่ะ เขาสิว่าได้เมียคิ้วโก่งแล้วไปงามเขี้ยวโก่ง โก่งโก่งแล้วก็โก่งโก่งโก่ง บ่เอาแบบนั้นบ่เอาพระเจ้าค่ะ แต่จั่งซั่น พระน้องนาง ฟังเด้อ พี่สิให้พร จ้า เน่เฮ ฝ่ายอมรินทร์อินทามัคคาวาส ฟังรสนา มาขอพรสะออนเฮือ สงสารมเหสี อย่าลืมกดติดตามอยู่ในติ๊กต็อกให้นำแหน่เด้อ พระสุรชัยแดนสา ให้ได้ไลฟ์สดในติ๊กต็อกแหน่ เดี๋ยวนี้ไลฟ์สดในติ๊กต็อกบ่ได้ เดี๋ยวนี้เทศน์มหาชาติอยู่บ้านดอนหัน คุ้มโพธิ์ทอง อยู่แวงใหญ่ อยู่อำเภอแวงใหญ่ จ้า ว่าจั่งใด๋จ้าเด็ดพี่ กันจั่งซั่นแหล้วพระเจ้าค่ะ ฝ่ายอมรินทร์ หนึ่งไลค์ หนึ่งแชร์ หนึ่งคอมเมนต์ หนึ่งพิกัดด้วยนะครับเด้อ เอฟซี พระอาจารย์พิมพาน้อย มื้ออื่นพ้อกันอยู่อำเภอกุดลังเทศน์เรือง แล้วก็มื้อฮือก็ไปเจอกันอยู่โคกสำโรง วัดคลองเกต มีแต่มาเทศน์มหาชาติคือกัน ช่วงนี้บ่ได้อยู่เลย ช่วงนี้ไปเรื่อยๆ ไม่ออกหลายๆ เป็นร้อย ไม่ให้เสียเจตนาว่าขอ บัดนี้อินทาไทยเจ้าใหญ่เมืองสวรรค์ ฟังเทวมเหสี กล่าวคาดอกที่ตา เยาวมรดวงแก้ว ที่จากล้อน้ำตา เห็นน้ำยังยังย้อย รถใจน้อยน้ำหวง พระอินทาว่าเอิ้นจิตละเมอสติวร เกือบสวอยดอกน้ำน้อง ผู้ห่างไกลดอกไปเวลา คืนแล้วเว้นได้เห็นหน้า สิใกล้ตาน้อยห่าง สังขาราบ่จีรัง มีแต่แปรดอกเทียนปีน บ่ยืนมั่นกันอยู่ ไปดีลืม ไปดีลืม แก้วมินทร อย่าได้ห่วงอะไรวอน คำขอพรที่นั้นจากที่รับมาน้องเบิดแล้ว ขอให้พรดอกนางแก้ว เย็นประทับใจซื่น สิบประการที่สี่เยือน ย้อนไว้ให้ดอกแก้น้องสมปองได้ตั้งพระทัย ลงไปโลดก็คงได้ ให้ไกลห่างพวกคนพาล ผู้ทำทานรักษาศีล หินกองในกองแก้วกันนั่งลง ก็ไปแล้วให้สุขี ก็คือว่าจบบทบาทพระอินทา อันตะวันที่พักไว้บัดนี้นา จังว่าไปนั่นดอกเด้อ ศรัทธา สนมอ้อมล้อม อย่ามีสองน้องเฝ้ามอง โอ้ย น้อง บัดนี้ เอามันแก้วแจกให้แน่ เอามันแก้วแจกให้แน่ ได้นำมาว่าหน้าที่แทนพระยาเวสสันดรสืบต่อไป เอามันแก้วไปแจกให้ผู้ละหัว ผู้ละหัวสองหัว สองหัวใหญ่ๆ ใส่ผู้เฒ่าเอาบุญเนี่ย ผู้ละหัวสองหัวก็ได้ เอาใหญ่ๆ ไปเลย ให้ได้สุคนไปเด้อ มันสิบ่ได้ว่าได้ แจกซอยกันเนี่ยก็ได้ เอาไปเพิ่น ซึ่งในตาทั้งสองข้างวางประกรณ์และผูกวอ ใส่ใน ต่อไปว่า เอานี่ไปก้ายนำเด้อ ในผักบุ้งใหญ่ ผักบุ้งใหญ่ เอาไปก้ายได้เลยเด้อ เอาไปแจกเลย เอาแจกให้ได้สุๆ คนเด้อ สาวนีของโลกรัก ทราบประจักษ์ว่าเป็นบุญจึงยกทูลพันตำลึงทองให้ถึงทั้งสองมือ แล้วตั้งชื่อว่าเวสสันดร เพราะเกิดตอนต่อครอบครัว อันเป็นหนทางมาของวาณิชครั้งนั้น ได้มีช้างฉันพันธุ์เสด็จมาทางอากาศขาวสะอาดดังสำลี ขอบคุณหนึ่งไลค์หนึ่งแชร์ด้วยนะครับ มื้อนี้เทศน์อยู่เวียงใหญ่ ย่อมไปไหว้ในพระองค์หลวง คนทั้งปวงก็ยกย่อง ในผักบุ้งใหญ่ เอาไปก้ายได้เลยเด้อ เอาไปก้ายได้เลย เมืองแก่เวียง ผักบุ้งใหญ่ คันพระเวสสันดร ปลูกเองนี่นี่ ปลูกเอง ปลูกอยู่วัด ปลูกหลายเป็นร้อยกว่าต้น จบออกมาได้ 18 ศาสตร์ ผักบุ้งใหญ่ ผักบุ้งใหญ่ เอาไปก้ายได้เลย ผักบุ้งใหญ่ เอาไปก้ายเด้อ ผักบุ้งใหญ่ ผักบุ้งใหญ่ สาครดี เจ้าของนครศรีพีจึงมี ผักบุ้งใหญ่ เอาไปก้ายเด้อผู้เฒ่าเด้อ ว่า ไปบ้านไว้ใส่น้ำผัก สมควรแล้วนะ ที่จะให้พระเวสสันดรขึ้นครองเรือน จึงไปสู่ขอเอาแม่ดวงเดือนนางมัทเส จากตระกูลศรีมัทราชอันเป็นญาติเนื่องด้วยวงศ์คำพระองค์ใกล้ชิด ทั้งญาติมิตรก็ยินดีส่งนางมัทเสเข้ามาเป็นมเหสีของพระเวสอยู่ในเพศผู้ครองเรือน เรากำลังแจกมันหัวมันแก้วกันอยู่ ก็ได้สองดารา เอาหัวมันแก้วมาแจกไม่ออก สะอาดสมศรี อันคนโตตั้งชื่อไว้ว่าชาลี ส่วนคนพี่ ส่วนบุตรีมีนามว่าน้องกัณหา ทั้งสององค์ผิวพรรณสวยโสภาประดุจว่าเทพธิดามาจำแลง เมื่อนั้นพระเวสสันดรได้เป็นเจ้าครองนครแทนพระบิดา ก็ได้ตรัสสั่งให้ยกศาลาขึ้นหกแห่งเพื่อแจกแบ่งยังของทาน พระ แม่ออกกำลังแจกของมันแก้ว ก็อยู่ด้วยความสำราญเสมอมา ก็มีน้ำตาระคำหานแล เอาไปก้ายเด้อ ผักบุ้งใหญ่ เอาไปก้ายนะ ก้าย อนุสนธิ คเสตวา เทเสนโต บัดนี้อาตมาภาพจะได้ว่าหน้าที่แทนชาวเมืองกลิงคราช สืบต่อไปจะขอเนื้อในในตอนนี้ว่า ยถากาเล ในกาลครั้งหนึ่งนั้น ชาวเมืองกลิงคราช เอาไปก้ายเด้อ ผักบุ้งใหญ่ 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 เอาไปก้ายเด้อ ผักบุ้งใหญ่ ในมัน เวลาล่วงเข้า 7 ปี 7 เดือน 7 วัน วุ่นวายกันเป็นยิ่งนักหนา ผักบุ้งใหญ่ เอาไปก้ายด้วย ตาย สัตว์สาตายเป็นอันมาก เกิดอดอยากกันทั้งเมือง ครั้งนั้นประชาชนจึงเข้าไปกราบทูล หวังพึ่งบุญพระราชา ขอให้พญารักษาศีล ผักบุ้งใหญ่ เอาไปก้ายนำแน่ เอาไปก้าย ฝนฟ้านั้นยังไม่มีมา จึงปรึกษาหาอุบายใหม่ บอกให้ไปขอกุญชรจากพญาเวสสันดรในสีที อุบายนี้จึงใช้ได้ แล้วแต่งให้พราหมณ์แปดคน แต่งตัวตอนออกเดินทาง เธอทั้งแปดไม่เหมือนหมา อุตสาห์ไปถึงเวียงวังในสีที เป็นราตรียามวิกาล ยึดโรงทานเป็นที่นอน ทั้งพวกนอนก็หายาก ยุงก็มากเหมือนเมืองกรุง นั่งสบยุงตลอดคืน ก็มีนะกาละครั้งนั้นแล เวสสันตโรราชา ปรางนั้น สมเด็จพระบาทพระเจ้าเวสสันดร ขึ้นทรงช้างกุญชรไปโรงทาน ในเวลารุ่งสางแห่งราตรี ทั้งคันเท ได้ผ้าห่มใหญ่เอาไปกะ ควานช้างประดับกองอันบรรจง เครื่องประดับ ได้ผ้าห่มใหญ่เอาไปกะ ใครได้เห็นต้องเชยชม ว่าสวยงามอร่ามตา ทั้งสองมาที่เงยงอน ได้ผ้าห่มใหญ่เอาไปกะ ได้ผ้าห่มใหญ่ไปกะ กะได้เลย กะมื้อแลงเลย อีกบ่โดนก็ได้กิน ดูงามยิ่งอรทร ผ้าห่มใหญ่ ผ้าห่มใหญ่เอาไปกะ เสด็จไปยังโรงทาน อย่าลืมเอามาวัดนะแม่เด้อ เป็นลำดับ ใกล้แล้วนะ โดนไปถึงในโรงทานที่หกในการนั้น พระเวสสันดรทิพัมพรโนคเชษฐ์เคลื่อนจากเขตบางในไปลงสาร ประทับคอนางเจนไปแจกทานบริวารแวดล้อมพร้อมหญิงชาย พอไปถึงตรงกลางเมืองเหลืองอร่ามมองเห็นพราหมณ์ทั้งแปดคนเป็นไฉน จึงไสช้างเข้าไปใกล้สู่เร็วไว พวกเธอไซร้มาจากไหนนะพ่อพราหมณ์ เต ตัสสะนัง สุตวา พราหมณาทั้งแปดคน ได้ไปนั่น เมื่อได้ฟังดำรัสของพญาเวสสันดร ก็ดีใจเป็นยิ่งนักหนา จึงกราบทูลตอบไปว่า เทวะ ข้าแต่องค์สมมติเทพ ฝ่าพระบาทมาครั้งนี้ จากบุรีเมืองกลึง หวังมาพึ่งร่มโพธิ์ชัย เพราะอยากได้อดอาหาร เพื่อกันดารอดข้าวปลา ทั้งฝนฟ้าก็ไม่ตกตามฤดู ทุกหมู่เหล่าชาวประชาในกลึง แล้งมาถึง 7 ปี 7 เดือน 7 วัน แล้งอัศจรรย์ใจหลายดี พระพุทธเจ้าข้า คือว่าจังซี่ดอกพ่อพระองค์ ว่าจังใด คือว่าจุดประสงค์ของพวกผู้ข้าเดินทางมาครั้งนี้ เพื่อมาขอเอาช้างแก้วปัจจนาคนาคินทร์ ให้เกิดเป็นมงคลแก่บ้านเมืองพวกผู้ข้าซั้นแล้วพ่อพระองค์ โอ้ คันมาประสงค์เอาปัจจนาคนาคินทร์ โดยข้าน้อย บ้านหมู่เจ้าเป็นหยังคือสิมาเอาขอช้าง บ้านหมู่ข้าน้อยนี่มันแห้งมันแล้งหลายข้าน้อย มันแห้งมันแล้งจังใด ลองพรรณนาความแห้งความแล้งสู่เฮาฟังเบิ่งก่อนนะ โดยข้าน้อย ขึ้นกันหิมพานต์แล้วเลย ต้องพอเอ้ย อ่านออกเห็นบ่ กันมาพานต์หิมพานต์แล้วหลุดโลด กันหิมพานต์กำลังขึ้น หมดแล้ว บ่มีถุงแม่ มีถุงน้อย หิมพานต์แล้วย้อนพอ ถุงน้อย นี่ ไปซื้อให้ลูกนะ ไปซื้อให้ลูกนะบาทนะ ตอนนี้จอ หมดบ้านสิเดินไป นอกก่อนไหม เอา 40 บาท เมือง เอาถุงน้อยๆ ตั้งอยู่ไกล เสื้อผ้านี้ เดี๋ยวมันสิบ่ได้ เดี๋ยวมันสิแซ่บ ไทย คนฟ้า ได้มันแล้วก็เอาไปปลูก เอาไปกา แล้วก็เอามาลวก กามตาลีรวยกล้วย โลกาชาติใบเหลือง หน้าเฟืองกลายเป็นดอน ส่วนม่อนกลายเป็นดอก ละมังอุ้งเมืองนี้ดาว คำเราพากันให้ หาคนอยู่พอนวอน อู้เกียร์ให้อยู่จนจน คนเก่ากำเอาบ่มีเขาแม่นอยู่พัง ที่เกลือหญ้าหัวเผือกคอยมันก็เลยพลอยสูญเสีย คนหามบ่มีพร คนเก่ากันเขาดอกสิ้นกันยากแย่ เจ็บกว่าปีตั้งแต่แลงอยู่ห่างบ่ฟันพอแม่นหาคุณ คนพันแห่งทุกคนเลือดอยากแล้วสิเกียรติพระองค์ รักษาศีลเก็บไว้ตลอดเดือนก็เลยแล ฝนบ่ตกมันหาแท้ หมดแล้วสิเก็บพอ พราหมณ์ทั้งแปด กะจึงเก็บสลากพอ ลำนอธรรม ว่าพระเวส ดอกอยู่กับแก้วกัว พระเชชัยมีปัจจัย นาคินก็เพื่อเขาคนยอ ท่านเป็นต่อไปถึงว่า เมืองก มื้อเสิบมื้อค่ำล่วงบ่ทันดอน พราหมณ์แปดคนละจึงได้มา เพื่อประสงค์ขอสร้างพากันเดินทางเดิน กำลังวันจนฮอดค่ำมาถึงองค์จอมทัพ กำลังขึ้นขี่ช้าง พราหมณ์เฒ่าสิกล่าวขอ เมื่อนั้นอันว่าพราหมณ์มโนเฒ่าอันสุรีก้มกราบพร้อมพากเตียงเพียงหน้า นอนพญานะ มายังอันว่าพวงผู้ข้าทั้งแปด พราหมณัง อาสวัง มโนกิจ ใส่ใจจริงไขสิตุมเห อันว่าองค์จอมทัพ พระผู้บานผู้เป็นใหญ่ โปรดเททานยังจนใจ คุณเจ้าเพื่อแก้วประทานให้ว่าแก่พราหมณ์ ตาลติหวังคำนำ โอไข่แงนบอด ทองสะพนมโนหวังฟังนิพพานกบันเนียม พอของทานจงกุนเกลือ บ่มีแนวสูญเสีย โปรดเอื้อเฟื้อพราหมณ์แก่เมืองกะอื่นคนแปร ได้เกียรติตั้งแต่แรงของแห่งว่าขาดตุง เพิกษาสาของลม ทินนาชาติกลายเป็นผง การดำรงเทวา ถ้าเกิดเขียนว่าเครื่องแขน เกิดเป็นแดนไฟใหม่ ผลที่ก่อนตายไป ทั้งหลายล้านโลกเป็นของและเขาแม่นตาแก่ ไผบ่ให้จะต้องลำตามลมดอกคมหินนะ เพิ่งสาสาเกิดเกียงละเบ่งทั่วจักรวาลโลกประทาน เมืองกะลึงกินนวลถึงคุ้มค่าใส่เมืองพอสา บ่มีถุงใส่จะมาเอา จะมาเอา บ่มีถุงใส่ ไม่เป็นไร เอาถุง พระพิรนสวยบ่มีบกขาดเดือนศรัทธาทางกลางกัน เหตุดังนั้นจึงหลั่งหลวงกับไพผัว เดี๋ยวจะมาเอาในอันนี้ไปกา มันไปเอาถุงอยู่ ยอดพระคุณผู้บนลำเนียง เปรียบดังวารีนา สายธรรมทั้งหาแม่ สายธรรมนี้บ่เหือดแห้งยามแล้ง สดบ่มีนะ สัตว์อยู่ใต้โลกนี้อาศัยเพิ่งเรื่องสุข เพราะผลทานทานประมุขหากอยู่สีพีพี จงสุขีเมื่อทานแล้ว นางสำเภาเรือแก้ว ตามนาทีนั้นกว้างใหญ่ หากให้สิ่งใด ขอให้ได้สิ่งนั้นสมดังปรารถนา ชาติต่อไปคนอื่นตนพอพระสัทธา ศาสนาเมืองคุณอยู่บนภูมิเพิง พอสะเพิ่นที่เฮานะ สมน้ำพระองค์ท่าน ตัดกิเลสเพศมาร พระนิพพานแดนแดง ใส่แจ้งมหาไทย การคิดเป็นกายาได้เที่ยวทองสงสารตามกันดาร เมืองมนุษย์อยากคุกคามตามพ่อ ขอพระองค์ประทา านให้ ปัจจัยนาคราชวังปราสาทสัน ก็พระองค์เจ้าได้ทอดพระเนตร คันสิให้พระองค์ย่าสีนาน คันสิทานพระองค์ย่าสีสา มันหักเสียเวลาข้า สิคืนเมืองดอกบ้านเก่า ถ้าหากอยู่ไปโน้น คนสิอดอยากเข้ากระทั่งบ้าน สิจ่อยตายแล้วนะ ขอ เมื่อนานโพธิสัตว์เจ้า เวสสันดรได้เอื้อน เอาโสตะฟังดอกเรื่องเล่า สัตว์เสียงที่ม่วนแม่น ที่ฟังแจ้งกระจ่างขาว เกียรติกระสันดอกเจ้า เจ้าหาไทยเอา อยากทำทานลงจากข้อสร้างสรรค์ แล้วรางวัลนี้นำจากมือพราหมณ์ขึ้นมาแล้ว อุตกรรมก็ได้ละหวังเป็นพุทธเจ้าได้ภายหน้าตามสิมา จากอันที่ว่าดีนามอยากลงเหนือ ดอกเมืองความไม่สมนามดอกเกตว่ามโนมาตรปรารถนา อาจติดตามฟังแล้วเป็นแปลวทางของทาง สาธุ ให้ทำท่านสร้างให้เป็นวางบารมีแผ่วิถีหนทางเที่ยวให้เที่ยวไปถึงเมืองฟ้า สาสิมาให้คำตาได้เป็นจอมศาสดา กินคุ้มฟ้าให้เห็นน้ำทุ่มโลกอยู่สันตำ จังสักทีในเทื่อนี้ให้ดีล้วนว่าดังทอง ขอให้ได้บุญพวกพี่น้อง ผู้ติดความดอกลูกกี่นี้ ถึงเมื่อเมืองสูงได้ครอบคุณมอบบุญกรรม ขอให้คนศรัทธา จุ่มมารับพลังได้แก้ปมดอกสงสาร บรรลุธรรมที่แก่กล้าได้มีนากันสาธุ เอาอธิษฐานดอกบ้านคน บ่มีคนเสียดายของทั้งของ กลับคืนเมืองคือคนให้สมแรง ทำมากันกันแห่ง อย่าขอคืน ตุว่ามันได้สร้างกะหัวหาว แม่นเชิญทรงขึ้นขี่ช้างเมือบ้านแล้วอันพวงเงินว่าโตตกลง ฝนตกลงน้ำบวก พวกชาวเมืองขี้ข้ากะหาเว้า ว่าหลังเมืองปู่ศิลาไปแล้ว สิที่เอ้ย ให้คอยอยู่ตัวลอยเจ้าผู้พัวดอกไม้ แม่แก้วตอนกันเดกาบ่ถึงข่าว สิหากน้ำมาสั่งจาบ่สนอ้างตัวเอ้ย เจ้าผู้พัวดอกตา บักสร้างสร้างสิยังเอินสร้างกะหยาบหยาบเยินเฮ็ดนาสี เงินเงินบันไทยเสียลำกล้วยหางบาท งามงามโทกะยังบันเยินเยินสิเพิ่งเล่นกระสนใจสร้างกะหยาบ หยาบใหญ่แกว่งหางบาท หน่วยนายบันไทยสิโยนเย็นโยนเย็นสิโยนเย็นเมื่อพระแม่แอเล่นมาลำฟ้อนแม่นใสตาลาฟังเสียงมาหันหาวปานหมูสีหมูเศร้าปีกหอนเสียงแซวส่งแซวส่งเสียงแซวส่ง ให้เรื่องเขานอนหัวเสียงพักแซวอื้ออึ้งกระดังตึงทั่วแดน อื้อขึ้นโคกหนึ่งเห็นแต่ต่อตายแขน ขึ้นโคกสองเห็นแต่แตนตายหอย แต่ละย้อยย้อยเป็นซอ ขึ้นโคกสามเห็นแต่แสงมาคองเสือสีดำกระบองดิน ขึ้นโคกสี่เห็นจักจั่นเห็นแมงหยี่จับอยู่เทิงต้นว่า ขึ้นโคกห้าเห็นสะนีข้างหัวต่างไปทางบ่อ ขึ้นโคกหกเห็นแต่เห็ดกระด้างแห้งทั้งซ้ำดอกกำกา ขึ้นโคกเจ็ดเห็นเสือเหลืองเสือเขียวเที่ยวไทยข้างหัวแฝด ขึ้นโคกแปดเห็น จากจันปามต้นแต่ตาลงน้ำแบกตาหอย เกินโคกเก่าลมพัดคอยเสียงวี เกินโคกสี่พัดแห้งฮอนเห็นกระจอมดอกหมูกวาง เพิ่นไปโคกกว้างกว้าง ลืมหอดบ่วงตักขี้ยาง พ่ออยากเอาคันตุย ผมขี้ยางเฮ็ดตังบ่วง เบิ่งดีสุกแห้งแห้งแดงเข้มเข้ม เฮ็ดน้ำฟันเกิดเป็นยอม เกิดเป็นซุ้ม พันเป็นเห็ดพวกน้อยก็เย็นจอย บัดนาแกง พามศิลาขึ้นหอ กระเรื่องหลวงของเก่า เอาไผ่สามเผือกแก้วไปกินยา แม่นอนเขียวนั่นดอกนา สันทา ที่เป็นยังคือโมงเอ้ย ของไผโมง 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 เป็นอีหยังสองคนนอน เป็นสององค์ก็ได้ เป็นหยัง เจ้าของโมงก็บ่รู้จักเรื่องนี้นั่น เทกไปไป ครับผมใหญ่ ครับผมใหญ่ นับตั้งแต่พราหมณ์มันได้ตัวปัจจัยตัวขนาด มันก็บังอาจกล้าหัวหาวดอกเงินหัน ไปบ่ทันยึดบ้านพระลานหลวงกวางเขต เหตุว่ามันได้สร้างกับหัวหาวดอกคุณ ทุ่ง านก็อ่านสารคมแซวแซวไป พวกชาวเมืองก็มาลัดทาง ก็หยุด หยุด หยุด ช้างตัวนี้เป็นปัจจัยนาคนาคินทร์ เป็นช้างคู่บ้านคู่เมืองของสีพีนครเชษฐุดร หมู่เจ้ามาลักเอาไปจั่งใด พะนะ พราหมณ์ก็เลยว่า ช้างนี้เป็นช้างของพญาพรหมเทพเวสสันดร เพิ่นพระราชทานมา มีทั้งพระราชสารตาคล้องหลังประคำ ทั้งแยงแต่งออกแล้วหลายอันปันอย่าง ฟังนาผู้เจ้า ฟังนาของพราหมณ์ และความงามของช้าง เครื่องประดับระหว่างสองข้างด้วยดี ราคานั้นมี 240,000 เครื่องประดับมีเลือดทั้งทองแก้วแจ่มพลอย แจ่มพลอยทองแก้วแจ่มพลอยแก้วมุกดา ไม่น้อยเพชรพลอยประพาน คิดราคาสังวาลละประดับทองแก้ว 120,000 แก้ว เรียกตามฝรั่งเครื่องประดับที่นั่งสัพพะกับคนลำมีมูลาเข้าฟังประดับเป็นชั้นน้อยระยะคนทานทั้งสิ้นพันกำเมือง มันอ่านพิสารตาสร้างชาวบ้านเมือง ชาวบ้านชาวเมืองก็ว่าบ่ได้ ช้างนี่เป็นช้างคู่บ้านคู่เมือง สิเอาไปจั่งซี้บ่ได้ พราหมณ์แปดคนก็ใจฮ้าย ว่าหัวช้างคนละทานมาแล้ว พระราชทานมาแล้ว ผู้ยังมาขันผมเด้เด้ เด้ มันออกในคลิปติ๊กต็อกตัวนี้ ท่านสุบริคือขี้ช้างเหยียบหัวเราพะนะว่า โอ้ย ชาวบ้านชาวเมืองแตกกระเจิงหนีไปก็ยังว่า ย่านเขาขี่ช้างเหยียบหัว ไปตีฟ้องร้องเป่า พรหมศรีชนชัย ว่าพญาพรหมเทพเวสสันดรนี่ได้ขึ้นครองนครแล้ว ลุแก่อำนาจ เฮ็ดหยังบ่เห็นหัวประชาราษฎร พร่ำพานสร้างปัจจัยนาคนาคินทร์ตัวประเสริฐไปแล้ว แต่เมื่อวานนี้พะนะว่า เป็นจั่งซี้ ขอให้บรมศรีชนชัยไอยโกพระเจ้าผู้ประหารเสียเดี๋ยวนี้ ว่านะ โอ้ย บรมศรีชนชัยผู้ใจหมอตื่น เห็นว่าประชาราษฎร์บอกให้ฆ่าลูกเจ้าของก็หัวใจหักวัง บางคนไม่ใหญ่ จึงได้ตรัสสั่งกับประชาราษฎรว่า ประชาชนเอ๋ย พญาเวสสันดร นับตั้งแต่เกิดได้ใหญ่มา บ่เคยว่าทำกรรมทำเวร บ่เคยทำผิดพ้อกัน ครั้งนี้เป็นครั้งแรกและก็ครั้งเดียว ลดโทษจากประหารชีวิตได้บ่ พะนะว่า สิให้ลาวหนีออกจากพระนครดอก บ่ต้องประหารลาวถิ่มดอก พะนะ เพราะว่าลาวนี่ก็เป็นเชื้อพุทธวงศ์หงส์กษัตริย์ ซ้ำมีหนำเป็นลูกเฮาคนเดียวเท่านั้น สิมาประหารเสียถิ่ม มันสิสิ้นวงศ์ตระกูลซะติ ประชาชีทั้งหลายได้รับฟังจั่งซั้นแล้วก็เห็นพร้อมยอมทำตาม ว่าเอาละ ขับหนีก็ขับหนี คันจั่งซั้น ให้หนีภายใน 3 ราตรีนี่เด้อ พะนะว่า ตอนนั้น เมื่อได้รับข้อตกลงกันแล้ว ประชาราษฎร์ทั้งหลายก็แตกหนีไป บรมศรีชนชัยสั่งให้นายนักการไปแจ้งแก่พญาเวสสันดรว่า ประชาราษฎรขับไล่หนี เพราะว่าเหตุว่าท่านทำทานช้างไปแต่เมื่อวานนี้ เขาถือว่าเป็นกริวาสกริเมือง เป็นของของบ้านของเมือง ว่าซั่นว่า พระเวสสันดรก็เลยบอกแก่นายนักการว่า ขอบใจที่มาแจ้งข่าว จงไปทูลพ่อของเฮาว่า เฮาสิขออยู่ในเวียงในวังตามนั้น สิได้ทำทานเบิดทุกสิ่งเบิดทุกอย่าง ทำทานแล้วสิลาไป ตอนนั้นนายนักการก็ไปแจ้งแก่บรมศรีชนชัยให้ได้รับทราบตามความประสงค์ของพระยาเวสสันดร ตอนนั้นราตรีแรกผ่านไป พญาเวสสันดรก็แจกจ่ายทานเบิดทุกสิ่งทุกอย่าง อันใดที่เป็นทรัพย์สมบัติของพระองค์ท่านก็ทานเบิด ราตรีที่สองรองลงมา สิไปสั่งลาพระนางผุสดี ผู้เป็นอัยกา เสด็จแม่ หรือว่าพระเจ้าย่า ราตรีที่สามรองลงมาก็สิไปสั่งลาพระนางมัทรี เข้าไปสู่เขตพระราชฐานของพระนางมัทรีแล้วเรียบร้อย จึงได้เรียกนางมัทรีออกไปว่า ภัทเทแม่ผ่องพักตร์เหมือนเนตร พี่มีเหตุจะแจ้งเจ้าให้รับฟัง จงลุกขึ้นมานั่งใกล้กับ เสด็จพี่เถิดพ่อน้องนาง มาที่ ที่ จ้า นอนแล้วบ่ นอนแล้วแต่บ่ทันหลับ ลูกนอนหลับเบิดแล้วบ่ หลับเบิดแล้วพระเจ้าค่ะ มาที่เอ้ย จ้า เดี๋ยวนี้เกิดเดือดร้อน ร้อนแฮงในกายา ชาวประชาชนชาวเมืองก็เกิดเครื่องใจดี ว่าทำทานสร้างปัจจัยนาทานทินให้แก่พราหมณ์ชาวเมืองกลิงคราช เขาว่าพี่นี่เป็นคนกะเลบ้านกะเลเมือง เป็นคนหวงบ้านหวงเมือง เขาขับพี่ออกจากพระนคร พี่สิมาลาเจ้าไปเผชิญผจญไปแดนไทย มาซี่เอ้ย คันจังซั่นฟังพ่อน้องนางเด้อเจ้าค่ะ เจ้าฟ้าวถอยหลาย เอ้า สิฟังหยังพ่อน้องนางเอ้ย เจ้ามีอีหยังเว้ามา เสด็จพี่แต่งเสื้อผ้าพับไว้เรียบร้อยแล้วเด้อเนี่ย แล้วบัดนี้ นัวขนาดเนื้อแข็งขังพงมา นางลาฟังวาจาภาษามีสิหางนี้อะไรน้อง อันความผิดบ่มีของสิขนของหนีจาก บ่อยากปรากฏบ่ได้ เอาแต่ให้เจ้าเอ้ย พี่สิลาน้องไว้ในนิเวศสี่ปี มาพี่นางบ่หวังเลย สิอยู่ปางให้คนเย้ยนะ และในตอนนี้นางก็เอ่ยไปถามพี่ พระสามีสิดีกว่า อยู่ดีๆ สิมายา ลากันนี่ยังเดือดร้อนคือน้องบ่แม่นเมีย อยู่ในวังดอกอุ่นเนื้อ นอนเสียบ่เตียง บ่ต่อไปไล่เมือง ดอกปูเคียงของผัวแก้ว คนสิแถวดอกทันเตือนนางก็เดินไปตาม และในตอนนี้รุกขชาติคีรี ให้พระเรายอมยาศิลาก่อนกะสังตามนะ พี่นางเอ้ย แม่นางศิลาแม่น้ำแสนปานาบาง สิตันทางบังตา ว่าสิคานไปตาม ผัวบ่ตายสิพาหางผิดหนทางน้องเอ้ย อยู่ พี่ลองคิดดอกเบิ่งดู คำที่เว้าจังซั่น คำมันสิควรฟังนะ คำพี่เว้าแต่ครั้งเอากันไว้ บ่ได้หนี แม่นว่าตายเป็นผีกะสิลงคนเดียว นั่นแม่คำที่เชิญ หมู่เจ้าก็เว้าซอยข่อยในเพียงแม่ใหญ่ นั่งฟังเทศน์อยู่นี่ก็มีแต่ผู้หญิงหลายกับผู้ชาย แต่ว่าในผู้ชายสี่ห้าคนหนึ่ง หมู่เจ้าก็สิบ่กล้าสู้กับผู้ชายติแม่ใหญ่น้อย และในตอนนี้นี่แม่สิตายเป็นผีกะสิลงคนเดียว นั่นแม่คำผู้ใดบอก บัดเวรนี้เข้ามาขอคำสัญญา พี่สิถิ่มเข้าป่าสันเอ หรือพี่สังกะให้เว้า บ่เอาน้องกะว่าสา พี่บ่ห่วงเจ้าดอกลา กะให้ว่ามาพี่ละเมียบ่ดีตรงไหน บ่ถูกใจเออ เป็นตาส้มตำบักหุ่งบ้านดอนหำเอ้ย จะตำเผ็ดเลยเด้อ ผงชูรสก็จะใส่หลาย มันหัวโลหัวหลอนหัวหลอน ละในตอนนี้ละพี่ พี่นางเอ๋ย คันบ่ซังเป็นหยังว่า โทษผู้เดียวกะเที่ยวกัน บ่หันข้างดอกห่วงเมียนะ สุขทุกข์มีพี่บ่เกื้อ เมียลูกสิดีหรือ หนักใจถือคนมือ หยาบใจเธอดอกคนใหม่นะ โบราณไทยดอกมาอ้าง เป็นหนทางให้รู้เรื่องบาดบ้านเมือง คอยเงียบเป็นมาดนต้นเป็นละพี่สิถามเนาะจังสิมาที่หลัง บ่อนว่านา โอ้ย น้อง ว่าจังซั่นล่ะพระเจ้าค่ะ จังใดก็บ่อยู่ดอก เฮ็ดจังใดก็บ่อยู่เด้อ สิตายก็บ่อยู่ สิยังก็บ่อยู่ สิเป็นไข้เป็นหวัดเป็นใดก็บ่อยู่ เนาะแม่ใหญ่ พระเจ้าคือบ่ปากแน่ กินไปมันแก้วอ่ะ อย่าลืมเด้อ หัวละ 20 บัดนี้ พระ สิทยอยลง ทยอย ทยอย หาบ่ได้ หาบ่ได้ ของพระนาง ของลูก ของลูก ของลูกบ่ลง ลูกบ่ลงนำหมู่ ลูกเอาแต่ตำบักหุ่งน้อยๆ กับข้าวปั้นเดียว มาเทิงนี้เลย ลูกขี้คร้านลง เอาแต่ตำบักหุ่งพอแล้ว แม่นลงไปก็บ่ได้ฉันหลายแหม ฉันน้อยๆ ผักหนุนใหญ่ เอาไปจ้า ผักหอมใหญ่เอาไปก้า สิบ่ลุงนั้นหงแก้วได้ไม่ได้ยามกำเจ้า ผักหอมใหญ่เอาไปก้า บินหายบ่ได้ทำ สิมาทอรับคำยุงนำเฮายังละน้อคุณกำเจ้าก็ได้สร้างละกำอาย บอกแล้วว่า บอกยายบอกว่า เอามา 40 บาท มันก็หมดแล้วตัว ให้ดูลูกดอกทั้งสองของนครดอกอี หมอละวันไปในหมองเขาละเสียสีลำบากทุกข์ยากหายในดาวดอกฟ้าเขา แหงสู่ว่าให้พี่เจ้าไปตายตาดอกคนเดียว ไปเกี่ยวมีเสื้อตางบางทีกะทิ้งกลาง บ่มีทางสิเที่ยวซ้ำเศร้าเศร้าคำเจ้าอย่าเอื้อนเจ้าอย่าเอื้อยอยู่ในวังแสนเสวยอย่าไปเอ่ยต่อหน้าน้องอยู่ในห้อง จังสบายนั่นดอกเด้อ มันที่ จง ายปีบ่มี คำดอกดาปล่อยลอย ซ้ำแต่ยังได้ พี่ศิลาเด้อ น้องไว้อยู่ในลาดปางสี มาที่ทางบ่หวังเลย สิอยู่ปางให้คน ซื่อว่าแนวยินดี เอาสามีมาเป็นพ่อ พี่สิถิ่มน้องได้บ่ ใครผู้ใดเขากะเอิ้นว่าเฮานี่เป็นคู่กัน คันพี่เว้าจังซั่นคือแกล้งกัน ดอกสังกัน หรือว่าเมียบ่สำคัญ จึงมาโอนดอกเถิง แม่นมาที่เป็นขี้หากกันสิบ่ใช่ คือหอมแต่ตำบักหุ่งแต่เนาะ ล้างมือบ่เนาะ ผู้ตำบักหุ่งนี่เนาะ พี่สิพาองศามาที่นางกะบ่เปิดเป็น จังใดกะเป็นกะละจันละเถิด แม่นบ่ฟ้าแม่นจะได้บ่แซวความ น้องขอตามไปอยู่รวม คันไปปาวนาสุน สิทุกข์จนปานใด บ่ห่วงยำดอกบ่แก่น แด่พระนามีสาย อันตรายสิเต้นพาตาย ตามบาดจาริกา สิหลับตาแก้วได้ อีนางน้อง สิว่าไปแล้วละนางพรอานุ โอ้ย อีน้อง เมื่อกี้กำลังเกี่ยวกับพระเวสอยู่ สอนตอนสอน ฟังสะก่อนเด้อน้องหลา พี่บ่ว่าดอกนาง มีสวัสดี ความผิดหยังพ่อแม่น้อง มาเบิ่ง 500 ได้บอกเอ้ยพ่อ เจ้าทำผิดเพี้ยนข้อ บ่มีเลยสำหรับพี่ ลูกนี่หาคนดี คือ ไปแล้ว ที่หาพ่อมันยาก เพิ่นผิด มา เพิ่นผิดเอง 300 เพิ่นผิดเอง เพิ่นเรียนนำอาจารย์ตั้ง 12 ปีแม่นบ่จ๊ะ เพิ่นผิดเองเนี่ย โหจะเทศน์ได้ 5 ปี 4 ปี 5 ปี อันฟังเพิ่นว่าเพิ่นได้ 12 ปีนะ เพิ่นมาแต่ลาว เพิ่นมาแต่ลาวพุ่นเด้ ฟังนี่ พี่ อ๋อ ผู้เณรผู้นั้นผู้หนึ่ง ผู้นั้นผู้หนึ่ง เลี้ยงเศรษฐีขี้ถี่ผู้หนึ่ง คนละเณรกับเณรนี่ คันฟังในวิทยุ ผู้นั้นผู้น้อยๆ เนี่ย มาที่ยามน้ำขึ้นมา ป่านั้นแท้ก็ไปฟัง ได้นอกกินมอน บาดเวลานาทีโลนมอน บาดตุ้มกินป่าซ้ำ คำนี้อุปมาไว้ คือเวลาเฮาตุ้มไป ประชาชนทุกใจ คือดังป่าดอกทอง คือดังมดดอกทองน้ำเมานา เสียดัง 40 40 40 เป็น 800 เนาะ ถึงสิทธิและขาด หญิงเรียกกระทุกหมดปฏิลา สี่ห้า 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 หมดปทุม กินปลาตั้งที่ทำกรรมไม่ดี มาเบิ่ง แล้วจะมาใหม่ ถ้าเกินเอามาเด้อ เจ้าผู้อยากกินเรามาที่เอ้ย จิตกะพี่พี่คนเดียว ไล่เขากะไล่พี่คนเดียว เขาห้ามหูเจ้าจะมอเดินเอาผู้มอปัญญา ฮ้อนเนาะ เปิดพัดลมก็บ่ได้ บ่ถือกับพัดลม มาที่เอ้ย อยู่สักขอเถิดมากมอง การเผาบ้านนั้นมันโหด เดินไพศาลดุจนรก ที่อยู่เราก็เผาเมีย จะว่านางหรือว่าเสีย เพื่อเขาเอ้ยตั้งรอ อยู่ในวังทั้งสี่กอง ไปวางไว้เลย ไปวางไว้เลย แหนสัวให้ตนอายไปตายซะ อย่าคนเดียวไหนไปเกี่ยวมีเสื้อทาง ทางเพื่อกระทิงสาง บ่มีทางสิเที่ยวสาง เจ้า เจ้าคำเอ้ย เจ้าอย่าเอ้ย เจ้าอย่าเอ้ย อยู่ในวังแสนเสวย กลับไปบ้าน เจ้าจะพรหมอกกะตาทอง ที่หวังดีดอกก็นอน จึงแนบซองในทางดีเป็นสติ กับคนสร้างมันต่างกันตั้งหลายจัน บ้านทางเดินบ่ แก้วว่าเย็นนั้นใจสั่น บัดเพื่อเดินบ่เติมที่หลงคอยว่าบัดหาที่อยู่ดงรอบอยู่ป่า ไม่ฟ้าห้องเนื้อที่ลุ่มใหญ่ ให้ควายขายนั่งดอกเดิน หอมฟ้านา บัดนี้ว่าพี่เอ๋ย ผัวและเมีย เพิ่นได้ห่างละกะยังว่างดอกติดเถียงดอกพี่เอ๋ย เกิดเครื่องขาดใจกัน จึงบั่นทอนดอกทั้งห้าง ผัวบ่ทำ เมียบ่สร้าง วางโครงการบ่ถูกค่า จึงได้เว้าคำหยาบ คันมาเถียงเป็นจังซั่น บ่ปันปอสิต้องตาย เศร้า เศร้าเด้อพี่ เจ้าอย่าห้าม กะตามสร้าง ตกลงสา เพิ่งปุตตาสองลา ว่าสิเอา ให้เอาเข้าดักใส่หู โบราณบอกให้ฮู้ ผัวเมียหนึ่ง อย่าใจสอง เสียเงินทอง ก้อนทองหัว ไว้อย่าเสียผัวให้หนีไกล ว่ามาเทเดิม จำ พาสามีสิลงแส จักสามพี่น้องบ่ว่าเป็นจังใดก็ตามสร้าง คำสัญญาตอนเข้าป่า รับอามาให้นาดน้อง แกนต่อยกะน้องตีน เพิ่มคำเพียรทุกๆ สิ่ง พระเจ้าพี่เป็นคนค้ำ แต่ตามถึงเฮียสร้างก็เตือนน้องยอง ปลาตัวเดียวถ้าหากตาย มันคงเหม็นเด้อเมื่อพอง เฮาทั้งสองก็โดยดัง ที่มีบาปปาปัง ได้แนวทางนี้ อีน้องน้องมวนสวนย โอ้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 ยน้อง มานี่ ไลค์หนึ่งแชร์ด้วยนะคะ เจ็ดอยู่ทางแม่งใหญ่ เจ็ดอยู่แม่งใหญ่ แมวไล่ๆ เป็นร้อยสองร้อย บุญหมดบ้าน พระเวทเจ้าลัญจา ฝากกดติดตามด้วยเด้อ ก็มาตี ว่ามาตี แม่ขอน้ำเปล่าเนี่ย คันน้องคิดดอกให้ได้ ติดตามพี่ เขาให้สนพี่ ธรรมดาก็ได้ ขอโมทนาน้องขอบพระคุณพระนางน้อง เพื่อว่าผัวเมียดีกะแทนน้อง สองขวดมาโลด เป็นตามคำที่เจ้าบอก ขอบุญสร้างตั้งแต่ เดี๋ยวสิบอก เดี๋ยวจบอีกก้อนหนึ่งก่อน ที่นี่นั่นกะแห่งยาน น้องบอกว่าดอกคอตาย ย่านแต่สายดอกคอห่าง เพราะว่ามาดอกคำนี้ ที่นั่นหยอกเจ้าเล่น กะร้องใจดอกเจ้าเบิ่ง มันสิเย็นดอกจังน้ำ หรือสิฮ้อน ว่าดังไฟ พี่นั้นอยากลองใจเจ้า ว่าแม่นเมียของอ้าย เป็นเมียจริงหรือว่าบ่ หรือเป็นเมียที่หลอกล่อ มาคอยต้มตั้งแต่ผัว ยามผัวทุกข์เมียสิบ่ละหัวซา มีแต่หาความสุขมาใส่ตนนั้นพอแล้ว แนวว่าดีก็แนวดี ที่เคยเห็นก็มา มา หากผู้ใดเขาอยู่ซ้อน อย่าหวังทอนว่าถูก ธรรมดาละว่าผัวเมียนี่ สามีมาเป็นใจผัวพาเฮ็ดดอกพาตั้งเมียเป็นคนซอยส่วนละแนวนั้นละจังแม่นของ โบราณเพิ่นดอกจังน้อง ว่าผัวพลอยดอกเมียพาย คันผัวบายเมียซอยจับ เฮ็ดซอยกันมันก็แล้ว แนวผัวทำเมียพาเด่น คันผัวดีมีเมียบ่อยู่ โอ้ยเมียไปหาลาเป็นสู้กันแนวนั้นล่ะก็บ่ดี งป่า ดอกเขาไป นางหากอยู่ดอกบ่ได้ติดตามทาน พระองค์นั้นดอกเด้อ ศรัทธา ในตอนนี้ ผลสดีโลแจกแจ้ง ปะลมเล่าสุนิสา จากับดงนั่งคัน แม่มาตีตั้งสะอื้น สุดที่เกินดอกลงได้ ละมาสงสารพุทธิไทย มาที่นางลูกของแม่ โอ้ย อยู่นำกันแท้แท้ จั่งสิได้ว่าด่วนนี้ เวสสันดรดอกว่านี่ เป็นคนเก่งกระทำทาน จั่งเหล่ามีคนมาตั้งกำละทำให้ ละคนบ่ตาย จั่งสิได้ปากห่าง เจ้าห้ามห่าง เจ้าห่างกันเด้ อันลงทานเจ้าได้สร้าง ก็ย้านก็ย้านเตพัง ย้านบ่ยังพอ นิดดอกสิ่งของดอกต้องใช้ สุดสายใจจากแว่นเวรอีหยังแล้วล่ะ กำยังโนจังดื่ม ละเว้นยังนอนแต่ปางก่อน เจ้าเคยหลับ เจ้าเคยนอนบนปราสาทกว้างขวาง สนมมุมดอกแห่งกวย บุษดี ยาสิไปดอกตุลเจ้า สนใช้ดอกร้องเบิ่งบาง พี่ละโทษให้ยังสิได้นั่งนอนนะ แล้วบุษดีไปวอนไหว้หลายทีบ่เที่ยงต่อ แล้วขอยกโทษลูกไว้ตาซ้ายกะบ่เดียว บุษดีจึงกลับเกี่ยว ลงมาจากหอปางผู้ฟังเอ๋ย จากกับลงน้ำตาลแม่มาดีตั้งสะอื้น ล่าสุดที่คืนดับลงในสุดข้าโพอัน จอรอลูกแม่เอ๋ย ยาขอปูบ่ได้จำสิให้ดอกดวน และในตอนนี้พอถึงวันสิจรดัน เดินไพของพระเวทมาตี พระเวทกับโลกแก้วนางละแม่มาตี สิหนีไกลนครกว้าง ไปอำลาพญาปูขึ้นสู่หอ พระเจ้าแล้วก็เลยเข้ากราบถวาย ละว่า ปู่เอ๋ย เจ้าอย่ามีข้อหาย ขอเด้อปู่สนใจ ลูกสิไกลให้ปู่มีความสุขนั่งนครดอกโอย ตุม มาที่ภูมิไทยนาม ไปอำลาพญาปู่ ว่าปู่เอ๋ย ลูกนี่อยู่บ่ได้ สิตามคนดอก ฝ้าผัว ขอให้ปู่ย่าได้ตุ้มไพในนคร พันปีในสงสารกะยามีดอกเอิญ พ่อปู่ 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 ว่าจังใดล่ะนาง บัดนี้กับลูกกับเต้ากับผัว สิมาลาพ่อปู่กับแม่ย่าไปนำผัวแล้วเด้พระเจ้าค่ะ สิมาลาไปไสเดี๋ยวนี้ ไปนำผัว ไปเฮ็ดหยัง เอา ผัวอยู่ไสก็สิไปอยู่หั่นตั๊วเนาะ ว่าปู่บ่ได้ไล่เจ้าหนีเด้ล่ะ ก็แม่นอยู่ ไล่ก็ไล่ตั้งแต่พระเวสพุ้นตั๊ว คนผิดคนพลาดเฮ็ดกะลีบ้านกะลีเมือง บ่ได้ไล่มาที่เด้ล่ะ เข้าใจอยู่ แต่ว่ามาที่กับลูกสิบ่อยู่ อยู่สา เพิ่นว่าจังซี่ตั๊วปู่ เพิ่นว่าจังใด เป็นแม่ฮ้างฮ้างนี้ สร้างปอยบ่อือทาม แม่นสิงามคืออินทร์ก็บ่มีไผซ้อน เป็นแม่ฮ้างฮ้างนี้ เปรียบดังขอนอยู่กลางแก่ง ฝูงมดกและแห้งมาง่อยขี้แล้วบินหนี ยิ่งบ่มีสามีก็ส่ำเดียวกับขอนฮ้าง บ่เชื่อก็ถามแม่ยายน้อยเบิ่งก็ได้พระเจ้าค่ะ เอา กะซ่างมันตั๊วมาที่ เพิ่นนั่งว่านั่นดี มาที่เป็นแม่ฮ้าง มันบ่ฮ้างตั้งแต่เฮา ตั้งแต่ฮ้างนกเขาอยู่หัวนาก็ยังฮ้างแล้วเด้ล่ะมาที่ แม่นตั๊วเนาะ เว้าแต่หม่องมันถืกเนาะ มาที่ก็เว้าแต่หม่องมันถืก ตั๊ว เว้าแต่หม่องมันถืก มาที่ก็เว้าแต่หม่องมันถืกคือกันล่ะพระเจ้าค่ะ อยู่ในเวียงในวังนี่มันสบายได้ล่ะนาง มันบ่ทุกข์ยากลำบากคือจังเข้าป่าเข้าไพรได้ล่ะ แม่นสิทุกข์ปานใด มาที่ก็บ่ว่าดอก ขอให้มีของรักษา คันของรักษาบ่อยู่นำ แม่นสิสุขปานใด มาที่ก็บ่เอาพระเจ้าค่ะ อันนั้นบ่แม่นใส่นิสัยของมาที่ดอกพระเจ้าปู่ เว้าจังใดก็บ่อยู่ว่าติ ฮึ เอาล่ะ คันมาที่บ่อยู่อีหลีนั่น กัณหาชาลีให้ปู่ขอไว้ให้อยู่นำปู่นำย่าในเวียงในวังนี่สา บ่ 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 บ่ให้อยู่ดอกพระเจ้าค่ะ เครียดมาก เครียดมาก โกรธมาก เครียดมาก โกรธมาก ก็สิไล่ลูกไล่เต้าของฉันอยู่ ขนาดตาพระเอกเป็นลูกในอกเป็นเลือดของพระเสด็จปู่ยังไล่หนีได้ ภาษาหลานซื่อๆ อย่าเอาไว้แต่พระเจ้าค่ะ มันสิเป็นหอกทิ่มแทงหัวใจซื่อๆ ดอกพระเจ้าปู่ บ่เป็นหยังดอก อันนั้นพระเวสเพิ่นทำผิด ชาวเมืองเขามาบอกปู่ไล่หนี ปู่ก็เลยไล่หนีซั่นดอก คันว่ากัณหาชาลีอยู่บ่เฮ็ดผิดเฮ็ดพลาดหยัง ปู่ก็บ่ไล่ดอกหล่า สมมุติว่าอีหล่าไปแล้ว สมมุติว่าลูกผู้ข้าเฮ็ดผิด ถ้าเพิ่นไล่ลูกผู้ข้าหนี สิให้ไปเพิ่งผู้ใด ก็จะพระเจ้าปู่ แหนมสิว่าไล่หนีมันหมด ให้เพิ่นไปหมด ลูกทั้งลูกทั้งเต้า หอบลูกหอบเต้าหนีเข้าป่าเข้าดง ชนป่ามาโลดพระเจ้าปู่ อยู่กับแม่ย่าสองคนโลด โอ้ย คือว่าจังซั่นล่ะมาที่ กัณหาล่ะ ไปลาเสด็จปู่ ไปกราบเสด็จปู่ ไปลาไป อย่าลืมขอเงินไปซื้อขนมอยู่กลางทางพร้อมเด้อกัณหา แล้วในตอนนี้ล่ะ อันว่ากัณหาลา ข้าเข้าไปใกล้ อันว่าสองอ่อนไผ่ สิไกลจากพ่อปู่ พอมาแล้วกะลงกาปาทาไอยากาไอยากี ให้อยู่ดีดอกเด้อ มีต้นหลานน้อยที่น้องมันใหญ่เว้ย วาสนากัณหาลา บ่สมเมืองพญาของพระเจ้า พ่อปู่ ว่าจังใดล่ะ ยามเจ็บยามเป็น ยามเจ็บแข้งเจ็บขา ให้แม่ย่าผุสดีเหยียบโบกคอให้โลดเด้อ มันคือว่าจังซั่น อยู่นำปู่นี่ ขอยามเจ็บยามเป็นก็ได้เบิ่งปู่ ได้ปรนนิบัติปู่ได้ล่ะกัณหา ล่ะสิไป ไปนำเสด็จแม่เสด็จพ่อ คันเสด็จปู่บ่ฮักอีพ่อกับอีแม่ ก็แสดงว่าเสด็จปู่บ่ฮักอีหล่ากับอ้าย โอ้ย ฮักอยู่ บ่แม่นว่า คันฮักคือสิไล่พ่อเขาหนีกับแม่ ไป หนีไปตาย ฉันก็ไปก่อน คันบอกพญาเราบ่ฟังหลายก็เลย เอ้ แม่ใหญ่ ไปโลด ไปอยู่ในป่าในไพร หากินหมากไม้มันขี้เขียวยาวๆ คือตังบง คือใจไหม้ใส่ละกำสิแม่ใหญ่น้อย ผัวเจ้าเป็นจังซี่วะ ละในตอนนี้ โห ว่าแล้วกะซ่าง อำลา เสด็จปู่เสด็จย่าเข้าในไป พร้อมกันหาทาลี แม่มาที่พระเวสดร ละในตอนนี้ ละสนใจขอหลานน้อย ของนครดอกน้ำปู มาที่ย่อยกนิ้วได้วอนเข้ากราบถวาย ว่าปู่เอ๋ย ย่านกับหลานนี้ซ้ำบ่เหลียวนำดอกพ่อไง ภาษาหลานกับโลกภัย สิเอาไว้ดอกเฮ็ดหยัง ตั้งแต่พระเวสเจ้าเป็นลูกเกิดในอก พระกะยังขับหนีบ่ห่วงนำดอกพ่อดี ส่วนใช้เจ้าน้ำตาพังเยิง ลูกสะใภ้เว้าเสียดปู่ น้ำตาไหลยาวยาว เศร้าไปกะบ่ น้อยกะลงจากหั้นไปลาแม่บุษดี อันต่างคนต่างกะโศกีให้ อยู่นำกันดอกคนห่าง คนสิการจากกันนี่บ่เหลียวหลังดอกนา โอ้ย บุษดีจนว่าเกิดคะนิงลูกตั้งหลานลับ อยากสิเป็นแนวใด บัดปากฟังดอกเบี้ยงแล้วล่ะ คิดนำเด่น คิดนำแก้วกันหาดอกไม้ ชาลีศาสตร์บ่มี หมอนบ่มีพร้อมสินอนข้างอยู่บางดิน เจ้าเคยกินของส้มของหวานตามแต่อยาก บาดเจ้าพาปากข้างสิหาได้ ตั้งแต่ใสละกูมาเหลือกะใจดี กามเว้นมีแต่ปากอ่อนเว้น ยังมาดอกแลนอ่อนสะอ่อนโอ้ดอกโอเสียง ตอนนั้นบุษดีนำตาองค์กะนำสูงดอกทั้งหลาน ฮอดมื้อเช้าเวสสันดรกำลังฟังขี่ยนต์ดอกเตรียมมาละ พวกญาติโยมขี่ข้าเดินตามทางดอกลูนลางนั่งอยู่ตามหนทาง ยกมือขึ้นมือขอทานตลอดทางนะ และในตอนนี้มีคนหลายหมู่บ้านแต่มาลัดประสงค์ขอดอกยงเด้อ พระองค์ยอทำทานบ่ให้ยังดอกเหลือข้าง อาศัยมาดอกเงินตา ดอกผ้าพรหลุดแล้วลาว บ่ได้ข้างประทานให้กูสู่แนว จังว่าในตอนนี้ข้าหากจบลงแล้ว 209 พระคาถา ละฐานะกันจบลงกะต่อแต่ดอกเพียงนี้ เอวังที่ตนข้าอาตมายกไปนี้สากล ละฟังพระอาจารย์ พระสิมาต่อสอน วันนับพระเวสเจ้าเจ้า สิย่อขอมตอนนี้ โอ้ย น้อง ยกขึ้นมา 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 ลูกบ่ได้ลงเลย ลูกเอามีดแล้ว บัดนี้เป็นการวันนะพระเวสเด้อโยมพ่อเด้อ ฮะ โอ้ เดี๋ยวเพิ่นสิลงสันดอกโยมพ่อ ผู้เทศน์ก็สิเทศน์ไป ผู้สันก็สิสันไป บ่มีขนมเส้นเด้ โยมพ่อ ขนมเส้นมีบ่ เป็นการวันนะพระเวสแล้ว จุดเทียนคาถาพันการวันนะ พระเวส อันนี้ไปเลยแม่ แม่ อันนี้ไปเลย จุดแล้วบ่ จุดก่อนนะ เอาไปลง ว่า โดนมันปวดขาซะแล้วว่า ลำโพงมาสุริโย คือบ่ลงหยังบ่จันเนี่ย จันแม่ จันได้ยัง ผักกาดนี่ ดอกไม้กระจันทร์ถูกดอกกินหอม แลเห็นเมฆแล่นลอยกะเลียนเลียนกลางอ่าว ตกเขาที่เฮือนไผปากฟังเวียงไหว นางยังมัวเมายาละการเดินทางที่อยู่จรมาที่ น้อยหนึ่งแดดสิฮ้อนละตีนน้องสิเปื่อยปอง พระเวทเว้าต่อน้อง อ้อมอ้อมปะลมกวน ข้าวเมือกคอยเลี้ยงฟัง ให้เบิ่งกันต่อเด้อน้อง บุญปลาน้ำปอง คงสิคืนนักกะเลด เหตุมันผิดดอกจังสี ไม่ค่อยต่างงวม พี่ชายนั่นดอกเด้อ มันสิ ถึงอีกอันหนึ่งเด้อนางเอ้ย คันนางคิดอยากได้ประจงโศก ความสุขก็บ่ควรตักหัว ลงมาน้องปานเนี่ย เชื่อว่าที่พวง พวงประสามันเดินยาก ปากหากเว้าจอยจอย ปากหากเว้าจอยจอย สงสารหน่อยนะครับแทน ในขณะครั้งนั้นก็อาจเป็นฤดูแล้ง ป่าไม้โป่งสิโลงเอง ดอกนกเรืองเป็นมาก โลงเอง เรียกทวงพระนางคำ คือในกาลครั้งนั้นก็อาจเป็นฤดูแล้ง ป่าไม้โป่งสิโลงเอง ดอกนกเอ้ย ได้ยินแนวเอ้ย กับเจ้าดี ดอกแก้มหวาน ได้ยินเขาคันตา เสียงของมีวอนยินสวรรค์น้ำใหม่ มาที่ไทยนั้นวนหมอ เดือนสีฟ้าดอกคำหอม ลมปั่นดอกไม้เขาพัดตามเฮาสาขา ชั่วประเดี๋ยวก็เลยยาย ตายไปแล้ว เดี๋ยวคืนมืดจุ่มคุ้มเห็นแต่ป่าดอกหอมมันกวมกุม ส่วนพลังเลื่อนเลื่อนใหญ่นภาพาด มีผู้และเห็นปากวัดตัวสูง ขาดระวังทางหน้า เขาสุวรรณคีรีคำกำลังโค้งละขอแกงแดดแม่งเขาเลี้ยงหลานกระดูนางกระเรื่อง สองอ่อนน้อยว่อนแอวกินผล นั่งกันหาหิวโลสิแอวกินแต่ทางโจร เสียงดีเนาะ บ่ละบือ บ่ละบือ ฝนตกบ่อยู่พุ่น มากกว่า ทันแล้วก็แอวเอาเขานั่นเก็บตั้งเจ้า ได้ร้องยอดบันดาล มันคิดเก็บเอาคนนับประตาตั้งก่อน ธรรมานอนอยู่ในดาวเห็นนางเอ้ยบอกคน เอาหัวหมุนต้นไม้ แม่ปากก็เป็นผู้ นึกมานำหมองน้อย นำห่วงบนใบตอง มาสองกุมมาร คอยคอยสิแม่กินดอกเคียงกลาง ได้ยินเสียงเสือสาง อยู่กลางไพรในป่า องค์ราชาพระเมตตา ก็มีอันพยนต์พยุง ขอมีที่ต้นไทร มาพิทักษ์องค์กษัตริย์ เทวปุตรไปตัง ลูกบอกดีมาไป ขออุทัยแสงเกิด บุญนำพาดอกป่าไม้ อาทิตย์ใสแจ่มฟ้า กันมาแล้ว ถ้าเราเดินมา เลยเราข้ามแม่น้ำมาสายหนึ่ง ชลธารซื้อโกติมา ก็บ่มีดอกคำหอม ถึงนครหลวงกวาง นครไทย เจตรา ถึงเขตสู่แม่น้ำ ก็เลยได้พักเซา แล้วจึงบอกแก่เจ้า กะน้อยอ่อน นางมัทรีว่า มัทรีเอ้ย ก็จะนี่ละ ที่สิเป็นดาว นางเป็นตาบัดสีนี้ สินุ่งโขนดอกไม้ป่า ที่สิสัญญาไว้ ให้นางจำบ่จดจ่อมาสิ ให้นางจำต้นเกลือน้ำอ่อนให้ละเสียน เฮาสิบำเพ็ญสร้างบารมี เข้าสู่ฟังเฮาสาคนหลัง กันรับกรรมบ่คือเขา นางรับเอาหมดแล้ว ยอมรับก่อนก้มกราบสัญญา ข้าละไปสิหมดดอน สู่กระบวนนั้นดอกนา มาสิ ถึงอีกอันหนึ่งเด้อนางเอ้ย ปกตินางนั้นได้เข้าป่าหาหัวมัน ชวนกันหาใช้ ฝากพระสามีไว้ ไปในไปดงดาว ตะเวนแดงก็ให้ตามเด้อนางเอ้ย อุปถัมภ์คำข่าว อย่ามีให้เราเกินเครื่อง คนสาเลี้ยงบอกลูกน้อย กับตั้งพ่อพระฤาษี หลวงมาหลายเดือนก็บ่มีดอกคำหวาน นับได้ 7 เดือนก่อน แค่แหมไปดอกปากกิน อดสากินหมากไม้ต่างเขา ว่าอยู่ไปกันนี่หยุดพักไว้ เรียกว่ากันวันนับประเวท หาสิเก็บประคาถา หรือญาติพี่น้องให้ตีของ ส่งใส่กันนั่นดอกเด้อ ศรัทธา แซ่บ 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 โอ้ยน้อ นี่ จังว่าเริ่มจากนี้ สันสิต่อกันโซซอก สมมุติต่อเป็นพราหมณ์ดอกเดียวขอสองหน่อย จาระในถึงเท่า ซอก่อนนี้ สันสิเว้าแม่นซอฟัง จาระในเถิงเฒ่า ที่ตามพราหมณ์ลงมาเกิด กะเลิดถึงท่านเฒ่าไปขอน้อย นาถแพง ในหนังสือนั้นบอกแจ้งว่าโซศอกเป็นน้ำจริง เมืองกะลิงบ่อนเนา จอดเซาไออ่อน ตอนนี้ตาพราหมณ์เฒ่ามาถือขันทองแม่ มารดาฝันประหลาดแท้ บอกเธอทองแม่นเพื่อนฝูง ฝันว่ากินผักบุ้งเหมิดเจ็ดหาบ กะบุ้งหัวพะนาแม่ใหญ่ กินปลาทูเหมิดเจ็ดสาม ลาบงัวเหมิดเจ็ดถ้วย มีน้ำซ้ำยังไปตักเอาน้ำขี้ตมควายขึ้นมาเดิม เสพุทธังล้วนล้วนมากินเสียงบ่ให้ยัง วันที่แกเกิดมา มีหลากหลายประการ เกิดบันดาลสังหรณ์มืดมนบ่มีแกง แกเป็นคนทะแหลงบ้าน อันตรพานติดเหตุว่าเป็นยุมโลกขี้หายดอกไก่ซอปวดเป่า ขาและแขนกระปมปอ นายขี้เดียดเหลือกระดาษ คุยเพราะปานโค้งกล้วยกินเหม็นกระปานแห้งแนวเหม็นแห้งของเฒ่า เหม็นไหลเหม็นขี้เต้าเข้าแต่ข้างหอคนปานยอ หากว่าปล่อย เขาใส่เสื้อให้แต่น้อย คันเรียกว่าโซศอกโซศอก ตกลงเป็นคนขอพ่อแม่ตาย แต่ยังน้อยอาศัยลุงกะไตจ่อยอาศัยเอากะไตหา สร้างมาคนขี้หายอาศัยบ้านเพิ่นบอกคุณ แกเลยเกิดว่าวน บ่มีที่อาศัย ตกลงไปขอทานเที่ยวขอตามบ้านบ่ได้ค้านพราหมณ์เฒ่าดอกเที่ยวไป ได้เท่าใดพราหมณ์เฒ่าบ่ว่าบ้านสอบบ้านตาบ้านห้าบ้านสิบตำเรื่องเฒ่า ซึ่งขอผู้ขอมากขอสากว่าตั้งแต่พราหมณ์เห็น อาตมานี่ก็เป็นคือพราหมณ์อยู่แน่ ขอแวขอเซาขอเว้าขอจาขอโมขอมาขอกาขอไก่ขอมากขอน้อยขอก้อยมาจำขอหม่ำมาจี ขอกะปิมากิน ขอหมอนินมาพร้อม ขอทั้งบางทีกับทั้งบางน้ำเต้า ขอข้าวกับสากกะเบือ ขอมะเขือกับน้ำปลาแดก ขอหมากแตบกับน้ำส้มผัก อันเป็นของมากอีตาลุงพราหมณ์ ขอซูชิมาเกาหลัง ขอให้ซ้ำมาเกาขี้กาก ขอมากขอน้อย ขอก้อยมาจำ ขอหม่ำมาจี ขอกะปิมากิน ขอหมอนินมาพร้อม ไปเมืองลาวขอผ้า ไปเมืองพม่าขอขวัญ ไปเมืองยวนขอคัง ไปเมืองฝรั่งขอเรือ ไปรัสเซียขอแก้ว ไปเมืองแมวขอพิน ไปเมืองจีนขอคำมาพร้อม อีตาพราหมณ์ไม่ออก เข้ามาใส่ดอกเลี้ยงจันทร์ เตะไปเหยียละอัน ขอขันขอถ้วย อีตาพราหมณ์รวยแล้ว ก็เลยคืนของเก่า ไปในท่วงยามเหงากะพราหมณ์เฒ่าแม่นเที่ยวไป เที่ยวไปฮอดกรุงไต้ละหาดใหญ่สงขลา ไปยะลาขอได้บั้งไฟปู ไปสู้ให้โกลัวกะสุดเขตพอดี กลับมาปัตตานีขอหยังกะบ่ได้ ตาพราหมณ์ก็เลยเบียดใส่ เบียดขึ้นไปเมืองหลวง ขึ้นไปฮอดกระทรวง กะขอเป็นนายฮ้อย เขาผัดว่าอีตาพราหมณ์นี่ยังน้อย พัง ก็เลยได้ขอไปภาคเหนือ เบิ่นมาทางภาคเหนือ เฟือมาทางตะวันออก คนเขาบอกว่าให้มาอีสาน ยามนี้เขาเป็นการเอาบุญพระเวท อีตาพังข้ามเขตมาฮอดอุดร ไปสกลนคร ขอกระบองมาไต่ ขอปัจจัยขอเขา ขอบ่เซาจนเขาหอ ถามพระลูกพ่องห้อง โอ้เขาใส่อุบล มาตามทางรถยนต์ พระขอได้กระทั่งไทยทั้งขาด ฮอดอำเภออำนาจ ขอได้ถ้วยได้โถ ฮอดยโส ขอได้เปียก ฮอดร้อยเอ็ด ขอได้ซ้ำ ฮอดสารคาม ได้แหวนกับแหวน มาฮอดเมืองขอนแก่น ได้สะดุ้งกับแห ฮอดอำเภอชุมแพ พะแยกขัวแลสายดูสีนา มันสิมาบ้านโยมอยู่แน่ คอยระวังหมู่เจ้ากะโยมเฒ่า ผู้สุคน มันได้ยินข่าวว่าโยมพ่อโยมแม่บ้านของเฮานี่เอาบุญมหาชาติ มันกะทะลำไหลหลวงกะดวงเงินมา พร้อมแต่มาเห็นหน้าโยมศรัทธาเดียวเพิ่นไผ กะคือหน้าสีซุ่มซอม หน้าสีซึมเสื่อน คือสิมีเงินหมื่น แท้ละเฮือหมู่เจ้ากะโยมเฒ่าผู้สุคน เอาว่าจังใดล่ะหานี้ ว่าจังใดพวกพ่อสนแม่สน ผู้ใส่เสื้อสีขาว ขอจักสิบจักซาวแน่ เป็นหยังน้อเจ้าโยมผู้เฒ่า ผู้นางหญิงเศร้า อยู่ริมขอบศาลาริมบันไดนั้นบาดหนึ่ง ขอจักสิบจักซาวแน่ เป็นหยังน้อเจ้าโยมผู้นางหญิงเศร้า ขอนั้นบาดหนึ่ง ป้อนมาเด้อพวกพ่อสอนแม่สอน มันสิคำทั้งไป คันสงสารคันสนใจให้ส่ง 3,000 แน่ ทางพ่อแม่ของข้อยกะบ่มี ป้อนมาติกะใส่พานลงไว้ ไผบ่ให้กะผู้นั้นเป็นนอ เล่นบทตอนพันทุกขมอน ให้เจ้าขอดเอามาให้พราหมณ์ มีตาพราหมณ์นี่สิได้ ขอไปดอกบ้านใหม่ อีพ่อใหญ่แม่ใหญ่ทางพุ้นเพิ่นสิฟ้อง แม่ใหญ่เอ้ย เจ้าอย่ามองกะเดียวหลังเดียวหน้า ให้ข้อยสามันจังสิแล้ว บ่พอแป้วดอกเงินไทยเงินทอง สอตกลงกะเงินน้อยเงินเศษเงินประเภทขายไก่ขายปอ มีบ่นอนหรือจะมามือเป่า เสื้อผืนเก่าอันจะลงทางให้ เป็นปัจจัยคือสิเต็มมันยาก คันเจ้าฟัดมาให้เป็นร้อย กะแฮงดีเนาะโยมเนาะ โอ้ย โอ้ยเนาะ แก้วรวมสตางค์ได้เป็นเงินไทย 400 บาท ทราบว่าคนขี้หายดอกหาได้จังค่อยดี จักสิเอาไปเล่นสุกเสียงไว้ทางใด อีตาพามจนใจกะบ้านเสียวเงินไว้ ก็คิดไปมาเห็นเพื่อนเงินใครสิไปฝาก ฝากเงิน 400 ไว้ คันเดินลันแม่นเที่ยวของ ไปฮอดที่พ่อวอ โอ้หาเสี่ยว ตามเดิม กลับมาเอาเงินคืน เสี่ยวใส่ซอยไปเหมิดเกลี้ยง บ่มีเงินสิข้างไผ หาได้กะบ่ได้ กะเลยไถ่ใส่ลูกสาว ความว่าโตบ่เป็นเก่า ใส่เงินเพิ่นจนหมด ยอมลูกสาวแทนเงิน สร้างบ่อายขายหน้า มีสตางค์หลา เป็นเมียพราหมณ์จั่งแม่นของ ตาพราหมณ์ได้นับนอง มันหัวยุ่มอยู่ใน โอ้ย อันนี้ใจของพราหมณ์ดีแท้ บ่หลีกแวะไปทางใด แม่นบ่มีเงินคำกะสร้างตามตัวเจ้า ว่าแต่เอานางหล้าอมิตตามาสอนโค เงินกะแม่นเงินค่าหนี้ เมียกะแม่นเมียค่าหนี้ พราหมณ์เฒ่ากะจิงเอา มันกะคิดบ่เศร้า ได้เมียหนุ่มซุมสาว ส่วนเอานางอมิตตาดอกเต้าคืนเมือบ้าน สวงสำราญกะเส้นสร้าง อิตาพราหมณ์ได้เมียหนุ่ม ยังไปใส่หัวยุ่มยุ่มยุ่ม พอปานใดหน่วยมาดี สุขอยู่ในโลกนี้ก็คือตอนเมีย ส่วนเงินหรือทองบ่มี ก็คำแล้ว มีแต่ตานางแก้วมาเถือของตำซอง ทำแต่ดีถูกต้อง บ่มีนายดอกนายแดง ของในดอกต่างๆ นางสามัญปฏิบัติ ถือตั้งสามีว่าบ่วางพังตัวเล่นกะจนผู้หญิงแถวนั้นเขาสิ้นตำแหน่งนาย ให้น้ำจูจีดอกตีขาในภูมิตาภาพมันเกิดความ เห็นเมียทั่วอกใจ บอกให้ไปขอคนซอยตีนตั้งใจ จำใจพามโนให้ สิไปใส่น้องเขาบ่มี สิจอบหม้อสิพอได้ กะสั่งตามนั้น เมื่อนั้นนางอมิตตาก็ไปลงทานำขอพระนางแม่ใหญ่ จะเขาจะเขาแซวรักษากันหลายล้น คุณเห็นนางอมิตตาแก้ว เสียงแซวแซวเขาเอิ้นใส่ พวกพ่อใหญ่แม่ใหญ่พามโนขี้ฮ้ายเขาเว้าด่าพนาง โอ้ ปันฟ้าสิแตกมาง จักว่าแม่นแนวใดดอกโยมเอ้ย นางอมิตตา จึงบ่เกียดดอกห้องนำพ่อน้อย มึงนี่เป็นเด็กน้อยมาได้ผัวคนเฒ่า เสียงแซวแซวเขาเอิ้นด่า นางอมิตตา จังว่าปากบ่ได้ มันแสนเศร้านั้นเขามอง นางกะจึงได้ฮ้องดอกฮ้องโห ผู้สังกากะขึ้นมาเฮือนบ้านกะกล่าวจาขี้คอย พราหมณ์เลียวเห็นว่าเป็นหยังน้อย อมิตตาเมียผี นางเอ้ย เจ้าเป็นหยังจึงให้มาเฮือนใหญ่ๆ มาจังสี ว่าหากสมนั้นเจ้าก็คืออยู่ดีๆ บัดมื้อนี้เป็นหยังจึงเฮ็ดหน้าเข่งมามังยังมังยัง ไผเฮ็ดสังกะอีแก้วกูเหลือกะอีนางกูเหลือ เหลือใบแก้วกูนี้ไปจกก้นไม้สอดแมงหอดตอดเมื่อ ใบแก้วกูเหลืออีนางกูเหลือ เหลือใบแก้วกูนี้ไปจกก้นไม้บากคันคาก พบมือไก่แก้วกูเหลือ เหลือไว้นำกูเหลือเหลือไว้ แก้วกูนี้ไปจกก่อนไม่แต่ กำแก้ครบมือไก่แก้วกูเหลืออีนางกูเหลือเหลือไว้ แก้วกูนี้ไปจกก่อน ไม่ดูแมงพวงหยอดไม้ใส่มือไก่แก้วกูเหลือไก่นางกูเหลือ เหลือไว้แก้วกูนี้สิมาโทมมานั่งให้ตาลิ้นเถืองดอกโซ่เก่านางเอ้ย หรือเขาว่าเจ้าได้ผัวผู้ขอสิมาแย่งขยาดออก อามิตาตากะจึงเว้าจะต่อผัวชาลา นางจึงว่าจะใครบอกสุสามิโกอาย ว่าหางอันขี้เข็บนั้นกำบ่ได้ตอด อันแมงงอดนั้นกำบ่ได้ปักกูนา เขาด่ากูนา เขาตีกูนา เขาตีกูนานาพันนา เกือบใบหนึ่งนั้นมันมาจับแขนกูยอกแล้วสับมากอกกูกะอีนั้นกะหาย อีหนึ่งนั้นผมแดงแดงจอดจอดแลบลิ้นออกใส่กูกะอีนั้นกะหาย อีหนึ่งนั้นตำหมอดปอด ดาบขอดขอด มันก่อนคนใส่กูกะอีนั้นกะหาย อีหนึ่งนั่นละนมยามยามมันตีตะพวันละหลอกกำปั้นฟาดหลังกูดังอักจนกูสมัครนอนเลยกะอีนั้นแห่งหาย ว่าโอนอพระเอ้ย กูอยากไอเดือดร้อน จังเฮ็ดยนกับเต้าต่อแต่นี้เขาได้นำสิเศร้ายุ่งบ่หา คันบ่มีท่าสาใส่ตั้งติดใส่สวง กัวสิยังอยู่อย่างดอกเทียมข้างพังสอง คันบ่มี กูสิเบิ่งห้องเฮือนซานบ้านพ่อแม่กูแล้วพังเอ้ย จังแม่นอยู่ยากแท้มันอกแดงอังมาดู พันกะจิงนกยอ โอ้ ว่าแม่ตาหวานตั้งแต่ไปขอทานสู่กินกะจนบ้า ขอทางสาไผสิให้ อยากจะไปดอกไม้ต่างทุกสิ่งอย่างที่สิสวยนั่งนอนอยู่สบายนะ อันว่าเขาและน้ำพี่สิเป่าตักเองสิร้องเพลงให้ฟังเสียงก่อนนอนก็ได้หมด อมิตตาว่ายังอยู่ เมียใส่ผัวเป็นกำขอ คันว่าเจ้าขี้ข้านสิคืนบ้านก่อนไหน ก่อนนี้ตาพันสิล่วงใหญ่เข้าป่าไผเขาบอกให้นางอมิตตาแต่งออกเขา พร้อมพำหลายประการหลายหลายแนว อย่าใส่ดวงให้พันเท่า จบบัญชีมาเว้า กะจบเอาตั้งหลายที ฟังนาอิตาสีสันจะกล่าวบอกไป ฟังนาสู่ศพสันจะยกพระแดงกลางมาแล้วไทยเอา มีข้าวเม่าข้าวหอมเป็นของพราหมณ์กินก็มีกระถินเกษตร ดอกเกศพราหมณ์ต้มข้าวต้มหนึ่งห่อ ปลาหมอหนึ่งถาด สันจะยามสยามให้พราหมณ์ไปกิน ให้มึงเวียนเวียนวาย